อ้อย เดือนเอ้ยเดือน เดือนหงายแจ้งบนนภาฟ้าสว่าง 15 ค่ำเดือน 10 บุญข้าวสากมาฮอดแล้ว ไปโฮมโตงอยู่วัดวาทำบุญสร้าง ต่อกุศลน้อยละยายเอ้ย อ้อยน้อยละนาม เหลือบัดนี้ 15 ค่ำเดือน 10 ว่านี้บุญข้าวสากก็มาถึง ได้คำนึงถึงมารดาญาติกาวงศ์วานเจ้า ผู้เพิ่นหนีไปแล้วบ่ฮู้คืนกลับเต้า เหลือแต่ซุมลูกเต้าของเจ้าได้เฮ็ดทาน พากันออกจากบ้านไปวัดอารามหลวงนั่นแล้ว ห่วงผู้เพิ่นหนีไกลได้กินหยังคันวันนี้ จึงชวนกันทำบุญสร้างหาแนวกินพร้อมพำ มีมะเขือ เกลือแจ่วจ้ำอาหารพร้อมว่าสู่แนว มีล้นหลามพู้นแล้วไปรวมอยู่ในวัด จัดเป็นโซนของกินแด่ผู้ตุยหนอไปแล้ว พลังงานดวงแก้วอยู่ทางใดให้กราบเต้ากันเด้อ มากินข้าวและน้ำสาแล้วจั่งค่อยไป แม่นอยู่ไกลอยู่ใกล้เขตดินแดนหลวงพู้นแล้ว อยู่หัวนาปลายดอนบ่อนที่เคยเนายัง ตกผวังค์บ่เห็นแจ้ง ตาบ่ใสไปบ่คล่อง เบิ่งแสนทอง เทียนส่องไต้พระคุณเจ้าต่อกุศล มาสาเด้อ ให้เจ้ามากินข้าวเอาของทานนั้นสาก่อน อิ่มสมบูรณ์แล้วจั่งโยนงัวขึ้นว่าสู่สวง เดินวัดกว้างต่อกว้างคือสิย่างสวนกันนั่นแล้ว ลูกของไผของมัน ได้แต่งผ่านกันวันนี้ ให้สุขีอยู่เมืองฟ้า หมดเวลาเพิ่นเดินใส่ พากันไปไวๆ ไทยทานมื้อนี้ถวายให้แก่สงฆ์ อิ่มกันแล้วเต้าคงขึ้นสู่เมืองสวรรค์พุ้นเด้อ อันผลทานที่เขาเฮ็ดสิแล่นตามนำโยม ให้สุขีอยู่เมืองฟ้าเทวดาใส่ซอง ให้สมปอง มีความสุขเด้อเลื่อนล้น บุญข้าวนี้ ได้ทั่วกันนอละยายเอ้ย เอ้ยนอ อ้อยเอ้ย น้อยนั่นนา